청소를 하던 아들이 실수로 선풍기를 쳐버리는데요. 앉아서 바느질을 하던 엄마는 놀라서 아들에게 다가가죠. 그리고 아들은 선풍기 안에서 돈을 발견합니다. 엄마는 의아해하며 선풍기 안을 자세히 살펴보는데요. 그러자 선풍기 안에서 돌돌 말린 돈이 계속해서 나오죠. 뭔가를 눈치챈 엄마가 선풍기를 뒤집어 탈탈 털어보자 엄청나게 많은 돈이 쏟아져 나옵니다. 요리를 하던 아빠는 큰 소리에 나와봤다가 뭔가 잘못된 걸 깨달았는데요. 아들이 예상치 못한 행동으로 아빠의 비상금을 찾아내 버렸네요.